줄 사람이 있었으면 좋겠어요. 제가 까줄게요. 그러면은 하트로 하겠습니다. 너무 좋아합니다. 몬스타엑스. 안녕하세요. 몬스타엑스입니다. 네, 안녕하세요. 몬스타엑스의 션우. 네, 주원. 네, 형원입니다. 네, 오늘은 우리 몸베베 여러분들에게 최신판 몬스타엑스의 정보를 알려드리려고 하는데요. 네, 업데이트 마이 프로필 시작해볼까요? 현우의 최신 프로필 정보를 업데이트 하시겠습니까? 오케이. 네, 이름은요? 손현우입니다. 별명은요? 곰, 로봇, 다음 형 있나요? 긍정적으로 살자. 취미를 알아볼까요? 메달 어플 이제 서핑하면서 뭘 먹을지 고민해보는 거 굉장히 좋더라고요. 특기 있나요? 포커페이스. 하지만 귀가 좀 빨개지는 단점이 있는데 자, 그럼 좋아하는 음식. 차라리 싫어하는 음식을 말하는 게 함흥냉면 빼고 다 좋아합니다. 주원의 최신 프로필 정보를 업데이트 하시겠습니까? Yes, sir. 오케이. 네, 이름은요? 주헌, 별명은요? 허니. 다음 형은요? 믿음대로 돼 있지어다. 취미는요? 노래방 마이크로 작업실에서 혼자 노래 부르기 이렇게 돼 있는데 요즘에는 작업실에서 혼자 노래 부르는 게 되게 외롭더라고요. 특기는 작곡 작사로 하겠습니다. 좋아하는 음식? 만두, 비비고, 싫어하는 음식은? 가지. 가지는 싫어. 네. 이거 형원 형이랑 저랑 같은 건데 가지 싫고 아보카도 도대체 왜 먹는지 모르겠어요. 제가 이거 먹기 좀 귀찮은 거는 좀 많이 피해요. 닭강류를 별로 안 좋아하는구나. 네. 누가 좀 까줄 사람이 있었으면 좋겠어요. 제가 까줄게요. 오케이. 네. 형원의 최신 프로필 정보를 업데이트 하겠습니까? 오케이. Let's go! 이름은요? 해형원이죠. 채소할 때 채죠? 저는 자기라고 부르는 게 편해요. 네, 좋아요. 별명. 채북이 최근에 이제 그 러블리 요르키. 굉장히 마음에 들어요. 좌우명. 뒤통수 치지 않기. 저는 이게 사람이 살아가면서 굉장히 중요한 부분이라고 생각해요. 그럼요. 뒤통수 치지 않기. 굉장히 믿음이 가는 좌우명이다. 네, 취미는요? 어렸을 때는 혼자 영화관 가서 그 팝콘을 제가 되게 좋아해서 그 팝콘 먹는 맛으로 처음에 봤는데 너무 재밌는 거예요. 그래서 혼자 자주 가고 막 그래요. 자, 특기. 숨 오래 참기. 좋아하는 음식. 그 쪽갈비 많이 드시잖아요. 쌀비와 묵밥. 탄단지의 조합. 싫어하는 음식. 채소. 채소할 때 채죠? 예전에 콘서트가 끝나고 식사를 하는 자리가 있었어요. 근데 이제 가지튀김이 나왔는데 고구마인 줄 알고 먹었는데 씹고 보니까 가지였던 거예요. 제 입에서 그냥 바로 나와버렸어요, 가지가. 편의점에서 빼놓을 수 없는 나만의 애정 간식은? 있죠, 있죠. 네, 저는 오란다 좋아합니다. 오란다. 6개로 이렇게 동그랗게 들어가 있는 만두 있습니다. 저는 바나나. 태어나서 가장 처음 배운 스포츠는? 저는 수영인 것 같아요. 그리고 저 학교에서 저 육상? 저는 태권도 했었습니다. 최영화나 드라마 시리즈는 투톡 베베와의 하루? 투떡베베와 재밌죠. 네, 지금 몬스타엑스의 휴가죠. 몬스타엑스 지금은 휴가 좀 재밌죠. 재밌죠. 명절이죠. 네. 영화나 드라마를 시청할 때 즐겨 먹는 음식. 간단하게 맥주. 쌀떡볶이. 보면서 먹을 때는 치킨이 제일 좋은 것 같아요. 일주일 내내 먹을 수 있는 최애 음식 떡갈비 하겠습니다. 라면 하겠습니다. 라면. 이번에는 새로 업데이트를 짜장면으로 한번 해보겠습니다. 최근 가장 잘 샀다고 생각하는 물건은 영양제를 처음으로 구매를 했습니다. 근데 진짜 웃긴 게 우리가 뭐 데뷔 초 때는 이런 게 없었는데 점점 이제 영양제를 챙겨 먹고. 아, 저도 챙겨 먹은 지 한 몇 개가 안 됐어요. 아, 그래요? 네. 그냥 좀 더 좋은 모습을 보여드리기 위해서 그런 거니까. 네. 저는 하나는 옷이고요. 그다음에 고구마. 아침에 일어나자마자 하는 행동. 저는 일단 시간부터 봅니다. 저도 똑같은 것 같아요. 알람 보고 알람 끄고 바로 화장실 달려가서 얼굴에 그냥 물 부어버리고. 물을 마십니다. 물을 좀 다량 마시고 유산균을 먹습니다. 아니 저번에 그 에피소드가 하나 있는데 션우 형이 이제 제가 아침에 일어났어요. 주방에서 팍샥 그냥 뭐 아무것도 없는데 혼자 사과를 들고 약간 사과랑 싸움하듯이. 자, 요즘 많이 쓰는 이모티콘은 그 하트 많이 씁니다. 하트. 저도 요즘에 검은색 하트 많이 쓰고 그다음에 이거 알로하 이거 많이 씁니다. 저도 그러면은 하트로 하겠습니다. 뭔가 션우 형한테 하트 받으면은 값진 걸 받은 느낌이 들 것 같아요. 이야, 응원하는 스포츠 팀이 있다면 이번에 또 우승하지 않았습니까? 우승했죠. 너무 멋있었어요. 네. 지금 바로 떠나고 싶은 곳이 있다면 저는 지금 바로 집으로 떠나고 싶습니다. 팀이니까 저도 집으로 하겠습니다. 예. 네, 이렇게 몬스타엑스의 최신 프로필을 업데이트 해봤는데요. 다들 어떠셨나요? 또 새롭게 업데이트된 멤버들의 그런 프로필을 보니까 팬분들도 되게 좋아할 것 같고 멤버들한테도 서로 좀 새로운 걸 알게 되는 그런 시간이었던 것 같습니다. 네, 저도 뭐 최신 업데이트를 얘가 뭘 하고 있는지를 일단 알려드릴 수 있어서 너무너무 좋은 것 같고
자, 몸베베 여러분에게 저희의 최신 정보 업데이트가 되었길 바라면서요. 자, 지금까지 몬스타엑스였습니다. 감사합니다. 감사합니다.